അതെ അതെ അങ്ങനത്തെ എന്തോ ഒരു സംഭവം షార్ట్ ప్రతి కథకు హీరో ఉంటాడు. Cheers with Chanks. അപ്പൊ നമ്മള് ഇന്ന് റിയാക്ഷൻ ചെയ്യാൻ പോകുന്നത് നമ്മുടെ സ്വന്തം അല്ലു അർജുന്റെ സൺ ഓഫ് സത്യമൂർത്തി മൂവിയാണ്. സ്റ്റാർകാസ്റ്റ് എടുത്ത് നോക്കുകയാണെങ്കിൽ ഉപേന്ദ്ര, സമന്ത, അതുപോലെ നിത്യ മേനോൻ, പിന്നെ ബ്രഹ്മാനന്ദം സാർ, അങ്ങനെ ഒരുപാട് സോ മെനി സ്റ്റാർ കാസ്റ്റ് ഉണ്ട്. 2015 റിലീസ് ചെയ്ത മൂവിയാണ്. ആൻഡ് ഡയറക്ടർ ത്രിവിക്രം ശ്രീനിവാസ്, പിന്നെ ദേവിശ്രീ പ്രസാദ് ആണ് മ്യൂസിക്, DSP. പിന്നെ അല്ലു അർജുൻ DSP കോമ്പിനേഷൻ എപ്പോഴും അടിപൊളിയായിരിക്കും. And also we have got a lot of suggestion for this movie. ഈ ചാനൽ മാത്രമല്ല, in our previous channel too. അപ്പൊ അതുകൊണ്ടും കൂടിയാണ് like we wanted to explore like how is like Trivikram plus Allu Arjun combo. And that also നമുക്ക് അല്ലു അർജുൻ ഓൾറെഡി മൂവീസ് ഒക്കെ കുറെ ഫെമിലിയർ ആയത് തന്നെ, പക്ഷെ ഈ മൂവി നമ്മൾ കണ്ടിട്ടില്ല. That is the main thing. We have not watched it. So ആ ഒരു ഫ്രഷ്നെസ്സും കൂടി ഉള്ളതുകൊണ്ടാണ് നമ്മൾ ഇതന്നെ ചൂസ് ചെയ്ത് റിയാക്ട് ചെയ്യാന്നുള്ളത്. And at that time എനിക്ക് തോന്നുന്നു എന്തോ 50 crore എടുത്തിട്ട് 90 crore കളക്ട് ചെയ്ത മൂവിയും കൂടിയാണ്. So something is there, and especially like I am wondering Upendra sir. Upendra is also in this movie. അപ്പൊ എങ്ങനെയായിരിക്കും ആ ഒരു സ്പേസ്? ഡെഫിനറ്റ്ലി ലൈക്ക് ഭയങ്കര ഒരു സ്പേസ് പോവോടെ. കാരണം വെച്ചാല് കംപ്ലീറ്റ്ലി ഒരു അല്ലു അർജുനെ മാത്രം വെച്ചുകൊണ്ട് ചെയ്യാൻ പറ്റില്ല. കാരണം ഉപേന്ദ്ര സാർ വരുന്ന സമയത്ത് ഹീസ് ഫ്രം അതർ ഇൻഡസ്ട്രി. ദാറ്റ് ഓൾസോ ഈസ് എ റിയൽ സൂപ്പർ സ്റ്റാർ. They had to give actually ആ സ്പേസ് കൊടുക്കണം അവിടെ. അപ്പൊ എങ്ങനെയാണ്? ദാറ്റ്സ് വാട്ട് ഐ ആം വെയിറ്റിംഗ് ഫോർ. എങ്ങനെയായിരിക്കും ആ ഒരു സ്പേസ് കൊടുക്കുന്നത്? ലൈക്ക് ടോട്ടൽ ഓർ ഓവറോൾ ഹൗ ഇറ്റ്സ് ഗോണ ബി അവർ എക്സ്പീരിയൻസ് എന്ന് ഞാൻ എക്സൈറ്റഡ് ആണ്. യെസ്, അപ്പൊ നമുക്ക് നേരെ ആ ഒരു ഇൻട്രോ സീൻ സ്റ്റാർട്ട് ചെയ്യാം. റെഡി? അയ്യാ, someone entered like that, no? ഇവിടെ എന്തോ ഒരു പ്രശ്നം പോലുണ്ട്. ఓ షేడ్ కావాలండి. రెండు ప్రశ్నలు ఉంటాయి. ఎప్పుడు పుట్టాం, ఎప్పుడు పోతాం. మొదటి ప్రశ్నకి సమాధానం వెతకాల్సిన పని లేదు. రెండో దానికి సమాధానం వెతకాలని ఎవరు అనుకోరు. కానీ నాకు ఆ అవసరం ఆ రోజు వచ్చింది. చావుకి బ్రతుక్కి మధ్య రన్నింగ్ రేస్ లో ఇది నా కౌంట్ డౌన్. 1 నుంచి 10 దాకా. ഇത് ഏകദേശം ഒരു എൻഡ് പോർഷൻ ആണ് തോന്നുന്നു. ఆల్మోస్ట్ లైక్ క్లైమాక్స్. నాకున్నవి రెండే దారులు: చంపడం లేదా చావడం. కిల్ ఆర్ డై. సమాధానం చెప్పాల్సిన వ్యక్తులు ముగ్గురు. సంబంధ ఆల్సో ఇస్ దేర్, నో? అలా 4 వారాలు కాసిన ఒక పందెం. 5,000 మంది జనాభా ఉన్న ఒక ఊరు. 600 మంది ప్రైవేట్ సైన్యం ఉన్న ఒక నియంత. రెడీగా ఉన్న ఒక అమ్మాయి. నా జీవితాన్ని మార్చేసిన 8,000 గజాల స్థలం. 9 నిమిషాలు పూర్తవబోయే గడువు. అదే అదే അങ്ങനത്തെ എന്തോ ഒരു സംഭവം కథ. షార్ట్ ప్రతి కథకు హీరో ఉంటాడు. తనకి ఎంత పెద్ద కష్టం వస్తే త్రివిక్రమ్ అంత గొప్ప హీరో అవుతాడు. ఆ ఒక స్లో మోషన్ సంభవం. కష్టం పెంచాడు మా నాన్న సత్యమూర్తి. 30,000తో మొదలు పెట్టి 300 కోట్లు పైగా సంపాదించారు. ఎప్పుడు నీళ్ళలో ఉండే చాపకి జలుబు రానట్టు ఇంత సంపాదించినా మా నాన్నకి డబ్బు అంటుకోలేదు. ఆయనకి మనుషులు అంటే ఇష్టం. అబద్ధాలు చెప్పిన వాళ్ళు కూడా డబ్బులు ఇచ్చేవారు. నేను బృందావనం పార్క్ వస్తున్నా, అందరూ అక్కడే ఉండండి. నమస్తే బాబు. అడ్డమైన వాళ్ళందరికీ ఎందుకు నాన్న డబ్బులు ఇస్తారు మీరు? వాడు భార్య ఒంట్లో బాలేదంటారా, యశోధరు జాయిన్ చేశారు. హాస్పిటల్ కాదు, బృందావనం బార్కి వెళ్తారంట వాళ్ళ ఫ్రెండ్స్ తోటి. ఎన్నిసార్లు మోసపోతారు నాన్న మీరు? దానికి మా నాన్న చెప్పిన ఆన్సర్ నేను ఎప్పటికీ మర్చిపోను. చిన్నప్పుడు నాన్న పులి కథ విన్నప్పుడు నాకు చాలా బాగా అనిపించేదా. ఒక అబ్బాయి వాడి నాన్నని ఏడిపించడానికి 2 సార్లు అబద్ధం చెప్పాడు. వాడి నాన్న వెళ్ళాడు, పులి లేదు. 3వసారి నిజంగానే పులి వచ్చిన అబ్బాయి అరిచాడు, అబద్ధం చెప్తున్నాడని నాన్న వెళ్ళలేదు. ఈసారి పిల్లోడు లేడు. 3వసారి కూడా వాడి నాన్న వెళ్ళొచ్చు కదా. ఏమవుతుంది? మోసపోతాం, ఫూల్ అవుతాం. ఒక మనిషి ప్రాణంతో పోలిస్తే ఇవన్నీ ఎక్కువ. తెలివితేటలు వాడాల్సింది కామన్ థింగ్ అలా పని చేయడానికి అంతే. అంతకు మించి వాటి వల్ల ఏ ఉపయోగం లేదు. సేమ్ డైలాగ్. నాన్న డెఫినేషన్ ఉంటాయి. ఆయన దృష్టిలో భార్య అంటే నచ్చి తెచ్చుకునే బాధ్యత, పిల్లలు, హ్యాపీ ఫ్యామిలీ.
కానీ నా దృష్టిలో రిచ్ అండ్ హ్యాపీ. ఓ మర్చిపోలేని జ్ఞాపకం. అది త్రివిక్రమ్ అగైన్. నా 27వ ఏట నాకు ఎంగేజ్మెంట్ జరిగింది. ఓ మా నాన్నకి అమ్మాయి నచ్చింది, సో నాకు నచ్చింది. ఆదర్శ్ శర్మ, కేరళ కాబట్టి స్టోరీ. నేను నచ్చాను. ఇదంతా తనకు నచ్చిందో లేదో తెలీదు, ఎందుకంటే తన తల తెంచుకునే ఉంది. అడే కండోలతో ఫేస్ ఉంటారు. సినిమాతో తలెత్తుకుని నా లాస్ట్ బ్యాచులర్ హాలిడేకి బార్సిలోనా వెళ్ళాను. ഓ ബാച്ചിലർ പാർട്ടി ഓൾമോസ്റ്റ് ഫിക്സ്ഡ് ആണല്ലേ മറ്റേത് മാരേജിന്റെ പാട്ട് കേട്ടിട്ടുണ്ടോ? എന്റെ ട്യൂണ് കേട്ടിട്ടുണ്ട്. അല്ല എവിടെയാ കേട്ട പോലെയല്ലേ. അല്ലർജുനാകുമ്പോ എന്തായാലും ആക്ഷൻ ഉണ്ടാവും, ഡാൻസ് ഉണ്ടാവും. ഫോറിനേഴ്സും കളിക്കുന്നുണ്ട് അസ്പെക്ട്. అయ్యో నీ కష్టం తెలియదు నన్ను మా నాన్న చావు పబ్బరించి ప్రపంచంలోకి విసిరేసింది. టర్నింగ్ పాయింట్. బిల్లు బిల్లు. ఆ కిందకి దిగటం అనేది తర్వాత చాలా రోజుల పాటు కంటిన్యూ అయింది. ముందు లిఫ్ట్ దిగాను, తర్వాత ఎయిర్పోర్ట్ ముందు కార్ దిగాను, ఇండియాలో ప్లేన్ దిగాను. మా నాన్న బాడీ అంబులెన్స్ నుంచి దిగింది, మా కంపెనీ షేర్ల కింద దిగాయి. నాన్న అస్థికలతో పాటు అన్నయ్య ధైర్యం కూడా నీళ్ళల్లో వదిలేశారు. షాక్ లోకి వెళ్ళిపోయాడు. ఓ అన్నానలా రిలేటివ్స్ పిచ్చెక్కిందన్నారు. నాన్న పోయిన నెలల తర్వాత ఇంటి నిండా జనం. అక్కడున్న అందరిలోనూ మా నాన్న పోయారనే బాధ కన్నా ఆయన చేసిన అప్పు మేము తీరుస్తాం లేదనే భయం ఎక్కువ కనబడుతుంది. వాళ్ళ ఫాదర్ నన్ను ఆఫీస్ రూమ్ లోకి వెళ్ళమన్నారు. నాన్న ఉన్నప్పుడు నేను చాలాసార్లు గదిలోకి వెళ్ళాను, కానీ ఈసారి ఆ తలుపు వెనకాల నా లైఫ్ ను మార్చేసే మలుపు ఉందని నాకు తెలియదు. పైరా సాంశివరం వెతికితే ఆయన పేరులో కూడా పైసా కనిపిస్తుంది. ఆయన జేబుల నిండా కూడా ఉందని నాన్న చెప్తుండేవారు. ఆయన నాన్నకి ఫ్రెండ్ కాదు, పార్ట్నరు కాదు, వైజాగ్ లో ఆయన ఫాదర్ పొద్దున చనిపోతే ఈవినింగ్ ఫ్లైట్ టికెట్ రేట్ తక్కువగా ఉందని సాయంత్రం దాకా వెయిట్ చేసి వెళ్ళాడు. అందరూ 6ంటికి వాకింగ్ చేస్తే ఈయన 5 గంటలకి జాగింగ్ చేస్తాడు. ఆరోగ్యం కోసం కాదు, అప్పులు అడిగే వాళ్ళు తగలరని. 15 సంవత్సరాల క్రితం వాళ్ళ ఆవిడ అతనితో చెప్పకుండా 10 కాసులు బంగారం కొంది. తర్వాత బంగారం 500 తగ్గింది. నష్టం వచ్చిందని కోపం వచ్చి భార్యతో మాట్లాడటం మానేశాడు. ఆ తర్వాత బంగారం రేటు పెరిగింది. దాంతో పాటు వాళ్ళ మధ్య దూరం కూడా పెరిగింది. వాళ్ళ కమ్యూనికేషన్ గ్యాప్ ఆ గోడలాగే గట్టిగా పగలకుండా మిగిలిపోయింది. എല്ലാ ഭാഗവും പറയുന്നുണ്ട്, ഡീറ്റെയിലിംഗ് ആണ്. ഇതാണ് ത്രിവിക്രം സ്റ്റൈൽ അല്ലേ, കഥ പറഞ്ഞിരുന്നു. మా నాన్న పోతే మా కోసం రావటం ఆశ్చర్యం అనిపించింది. ఇంకొక 5 ఏళ్ళు ఉంటే పరిస్థితి బాగుండేదేమో. ఇప్పుడైతే మాత్రం చేసిన అప్పులు దాచిన డబ్బులు రెండు ఈక్వల్ గా ఉన్నాయి. ఓ రియల్ ఎస్టేట్ లో పెట్టిన డబ్బులకి ఎప్రిసియేషన్ రాలేదు. 60 దాకా ఇరుక్కుపోయింది. ఇళ్ళు, కార్లు, పాలసీలు, డిపాజిట్లు, బంగారం, పెయింటింగ్స్ అన్ని కలిపి అమ్మినా సరే అప్పు తీర్చడం కష్టం. ఇప్పుడు ఇవన్నీ అమ్మేసి దానికో పద్ధతి ఉంది. మీకున్న ఆస్తి మొత్తంలోనే ఏమాత్రం విలువ లేని ఈ షేర్స్ ఒకటే. మొన్న మార్కెట్ పడిపోయాక ఇవి చిత్తు కాగితాలతో సమానం. కాబట్టి ఇవి మాత్రం నువ్వు మీ అన్నయ్య ఉంచుకుని మిగతా ఆస్తి అంతా మీ అమ్మగారి పేరును, మీ వదిన గారి పేరును రాసేయండి. ఎవరు అడిగినా సరే ఈ షేర్స్ అమ్ముకోమని, ఇంతకు మించి తీర్చలేమని చెప్పండి. గొడవ చేస్తే మా నాన్నగారు చేసిన అప్పులతో మాకేంటి సంబంధం అని చేతులు ఎత్తేయండి. ఇన్సాల్వెన్సీ క్లెయిమ్ చేయండి, పెట్టండి. ఇదేం కొత్త ఏం కాదు. చాలా మంది పెద్దవాళ్ళు చాలా సార్లు చేసిందే. ఓ 2-3 ఏళ్ళు సైలెంట్ గా ఉండి ఆ తర్వాత మీ వ్యాపారం మీద మీరు చేసుకోండి. అలా చేస్తే మా నాన్నగారు పరుపు పోతుంది. అయిపోయాడు కదా సార్ ప్లీజ్. నాకు అర్థం కావట్లేదయ్యా, నీ ప్రాబ్లం ఏంటి? సార్ మా నాన్నగారు నమ్మి డబ్బు ఇచ్చిన వాళ్ళందరూ మోసపోవడం కరెక్టా? నిన్ను నమ్మి మీ ఫ్యామిలీ మోసపోవడం కరెక్టా? he is in trouble. కన్విన్స్ కాలేకపోతాను సార్. ఇట్స్ అగైన్స్ మై వాల్యూస్. వాల్యూస్ కంటికి కనపడిన వాల్యూస్ నిలబెట్టడం కోసం కళ్ళ ముందున్న రోడ్డు మీద తీసుకొచ్చేస్తావా? సార్ చేసినప్పుడు తీర్చడం జస్టిస్ సార్. ఎగ్గొట్టడం ఇంటెలిజెన్స్ సార్. అలా చేస్తే మా నాన్నగారు అందరి దృష్టిలో ఒక క్రిమినల్ గా మిగిలిపోతారు.
ఆయన ఎవరు గుర్తు పెట్టుకున్నా ఒక గొప్పవాడిగానే ఓ ఇప్పుడు ఈ అప్పులన్నిటికీ జవాబుదారీ నేను అని ఈ పేపర్ల మీద నువ్వు సంతకం పెడితే మాత్రం నిన్నొక మూర్ఖుడుగా నేను గుర్తుపెట్టుకుంటాను. സൈൻ ചെയ്ത് കഴിഞ്ഞാല് എല്ലാം ఒక్క సంతకంతో పోతాయా? జూబ్లీ హిల్స్ లో ఉండాలా, అమీర్పేటలో ఉండాలా, మెరిస్టీస్ లో తిరగాలా, మండే ఎండలో నడవాలా, స్టార్ హోటలా, సాంబార్ ఇడ్లీ, ఈ ఒక్క సిగ్నేచర్ డిసైడ్ చేస్తుంది. పెట్టే ముందే ఆలోచించుకో. അഗ്രീഡ്. അത്രേ ഉള്ളൂ സംഭവം. ഇതിലും സിഗ്നേച്ചർ ആണല്ലോ, ഗുഡൂർ കാരത്തിലും സിഗ്നേച്ചർ. ആള് ഭയങ്കരമായിട്ട് പ്രോപ്പർട്ടി സംഭവത്തിനെ കുറിച്ച് ഭയങ്കരമായിട്ട് ടോപ്പിക് ഉണ്ടാക്കും എല്ലാ സിനിമയിലും. All heroes will be rich. ఏవి అక్కర్లేదో ఉంచుకున్నాడు, ఏవి అవసరమో అవి వదిలేశాడు. వీడికి విలువైన వస్తువుల్ని విసిరేయడం అలవాటయ్యా. నీ కూతురు విలువైందో కాదో నువ్వే తెలుసుకో. అంటే అది ఈ టైంలో ఇది చెప్పడం కరెక్ట్ కాదు తెలియడం లేదు నాకు. కానీ ఇప్పుడు చెప్పకపోతే మీరు ఇంకా హోప్స్ పెట్టుకుని నెక్స్ట్ మంత్ మ్యారేజ్ ఉందనుకుని ఈ ఎంగేజ్మెంట్ క్యాన్సిల్ అయిన విషయం మీ అమ్మగారికి చెప్పండి. ఫుల్ వస్తానല്ലോ ഒരുമിച്ച്. పల్లవి 2 నెలల క్రితం ఎంగేజ్మెంట్ లో రింగు తొడుగుతున్నప్పుడు తలదించుకుని సిగ్గు అనుకున్నాను. ఇప్పుడు నన్ను వద్దనుకుని వెళ్ళిపోతున్నప్పుడు కూడా తలదించుకునే ఉంది. ఈసారి ఏమనుకోవాలి అర్థం కాలేదు. ഒരുമിച്ച് పోయి ఇంకేముంది ఇక్కడ బతకడానికి? వీడి నాన్న పోయిన షాక్ నుంచి వీడు బయట రాడు, వీడి తమ్ముడు ఇచ్చిన షాక్ నుంచి మీ కుటుంబం బయటికి రాదు. నా మాట విని పిల్లలు తీసుకున్నట్టు వచ్చాయి, డివోర్స్ అప్లై చేద్దాం. గోల్డ్ అంత జీవితం ముందుంది, ఎందుకు అన్నండే వైఫ్ ఏం మాట్లాడు? నందు, డాడీ బయలుదేరుతున్నారు, కొంచెం కార్ దాకా వెళ్ళి పంపించి. నేను వెళ్ళగలను. కాఫీ తాగుతావా? నేను తాగాలి, తల బద్దలైపోతుంది వేద సలహాలన్నీ విని. കുറെ നന്മയുള്ള ക്യാരക്ടേഴ്സ് ഉണ്ടാവും ശരിക്കും. കുറെ ആൾക്കാരൊക്കെ ഉണ്ടാവും. కానీ తనకి వెళ్ళిపోయే అవకాశం ఉంది, మాతోనే ఉంటానంది. ఇంత గొప్ప మనిషికి నేనేం చేయగలను? ఆవిడకి థ్యాంక్స్ అనే మాట చెప్తే సరిపోదు. ചേട്ടന്റെ വൈഫും പൊളിയാണ്. ఏ కష్టం తెలియకుండా పెంచగలిగితే అదే మా వదిలికి నేను చెప్పగలిగే థ్యాంక్స్. പോവാണ് എല്ലാരും ఈ 5 సిరీస్ కాలో లెగ్ స్పేస్ చాలా తక్కువ. క్రాంప్ షిట్. అచ్చంగా 7 సిరీస్ తీసుకో. అలాగనే ₹1,00,00,000 లాటరీలో కూడా 30 లక్షల ట్యాక్స్ కింద పోతుంది. అందుకే అదృష్టం డిస్కౌంట్ లో వస్తుందంట, కానీ దురదృష్టం మాత్రం బోనస్ తో వస్తుంది. കാറ് മാറിയപ്പോ മറ്റേ ലോറിയിലാ പോണോ? കാരണം അത്രയും കാലം റിച്ച് ആയിട്ട് ജീവിച്ചവര് പെട്ടെന്ന് വേറെ നോർമൽ അപ്പാർട്ട്മെന്റിലാണല്ലോ പോണേ. మా అన్నయ్య కూతురికి ఇల్లు నచ్చలేదు, ఎవరికి చెప్పాలో దానికి తెలియదు. వదిలికి నచ్చలేదు, కానీ పైకి చెప్పలేదు. నరేషన్ అല്ലേ ఫుల్ కోరికలేదు, కాబట్టి ప్రాబ్లం లేదు. మా అన్నయ్య తన సెక్రటరీ జాన్ తో మాట్లాడుతున్నాడు. అతను వాడికి తప్ప ఎవరికి, ఎందుకంటే జాన్ రిసైన్ చేసి వెళ్ళిపోయిన నెలలైంది. ఈ విషయం మా అన్నయ్య చెప్పడానికి ఒక సైకియాట్రిస్ట్ దానికి బాగా ఖర్చు అవుతుంది. ఏం తల్లి డల్గా ఉన్నావు? నచ్చలేదు. నాకు కూడా నచ్చలేదు. బట్ మనం ఒక 1 year ఇదే ఇంట్లో ఉండాలి. ఎందుకంటే హైదరాబాద్ లో ఒక 100 kids ని సెలెక్ట్ చేశారు. టీవీ వాళ్ళు వీళ్ళందరితో ఒక రియాలిటీ గేమ్ షో ప్లాన్ చేశారు. గేమ్స్. ఇందులో ఎవరు బాగా చదువుకుంటారో, ఎవరు అమ్మ మాట బాగా వింటారో వాళ్ళకి బాగా మార్క్స్ వస్తాయి. ఎవరికి ఎక్కువ మార్క్స్ వస్తే వాళ్ళకు ఒక పెద్ద గిఫ్ట్. నువ్వు గెలిచావనుకో మన కార్లు, మన ఇల్లు కూడా మనకు తిరిగి వచ్చేస్తాయి. చాక్లెట్స్ ఇస్తారా? గోల్డ్ ఇన్ని చాక్లెట్స్ ఇస్తారు, గోల్డ్ చాక్లెట్స్. నేను ఈ ఫ్లాట్ ఓనర్ని. నమస్కారం అమ్మా. మీ వారు నాకు తెలుసు,
ఎప్పుడో మా బావమరిది ఉద్యోగం కోసం ఒకసారి కలిశాను, కుదరదన్నాడు. ఆ? అప్పుడు బాగా పెద్ద లెవెల్లో ఉండేవారు కదా, కింద పైన తెలిసేది కాదు. రూపాయి ఉంటే 100 రూపాయలు అప్పు చేసి కార్లు కోట్లు వేసి తిరిగేవారు. తీరా ఒకసారి లెక్కేస్తే ఇప్పుడు ఇలా మాకంత కింద ఉన్నారు. ఛే. మీ అమ్మగారు ఇంకా బాధ నుంచి బయటపడట్లేదు. ఆయన పోయారను, ఆస్తులు పోయాయను. ఓ నాన్నగారు పోయాక సెన్స్ ఆఫ్ హ్యూమర్ బాగా తగ్గిపోయింది సార్. ఇదివరకు క్లబ్ జోకులు ఎంజాయ్ చేయలేకపోతున్నాను. కాఫీ అయినా తీసుకుంటారా? అప్పుడప్పుడు వస్తుండండి సార్, మాకు కొంచెం ధైర్యంగా ఉంటుంది ప్లీజ్. అటువడిగా నెట్ అవుతారు. അവിടെ മറ്റേ വനവാസം സംഭവം ഇല്ലേ? ഫൈറ്റിംഗ് ബാക്ക് അല്ലേ? ഓ റോഡില് മറ്റേ വെഹിക്കിളൊന്നും ഇല്ലാതെ ആ മറ്റേത് ഓർക്കുന്നു ഓ അതിന്റെ ഉള്ളിൽ സഫോക്കേഷൻ ആവുന്നുണ്ടോ കുറെ ആൾക്കാർ? ആ ഒരുമാതിരി കളിയാക്കുന്ന പോലെ തോന്നിയത്. ഓടിപ്പോയി ആ ഷോട്ട് കാണിച്ചു കോമഡിയിലേക്ക് കാണുന്നത്. ഓ 2000 രൂപ ടിക്കറ്റ്. ഇത് വെച്ച് നല്ല രസമുണ്ടല്ലേ, ക്യൂട്ടായി കുട്ടിക്ക് നല്ല റോൾ ഉണ്ട് തോന്നല്ലേ ബിഗിനിങ് കാണിക്കുന്നുണ്ടല്ലോ. അല്ലു അർജുൻ ഡാൻസ്. ഓ അവിടെ ആ ഒരു മ്യൂസിക് ഷോ അല്ലേ, അതിന്റെ സ്ട്രീറ്റ് വേർഷൻ. മാരിയവൻ ആ പിന്നല്ല കൊറേ നേരം ഡിസ്റ്റർബ് ചെയ്തോണ്ടിരിക്കും. ചാപ്റ്റർ ക്ലോസ്. സംതിങ് ഇൻട്രസ്റ്റിംഗ് കേട്ടോ. അതായത് ഫസ്റ്റ് ലൈക്ക് വി വർ തിങ്കിങ് ഓക്കെ ഇറ്റ്സ് എ യൂഷ്വൽ മൂവി, ലൈക്ക് ഒരു റിച്ച് ആയിട്ട് ഹീറോനെ കാണിച്ചു, അതിന് ശേഷം എന്താ പറയാ, പക്ഷെ ഒരു വലിയൊരു ട്വിസ്റ്റ് ഇടും. ആ ഒരു ട്വിസ്റ്റ് അൺഎക്സ്പെക്ടഡ് ആയിരുന്നു. പിന്നെ അത് കഴിഞ്ഞ് പ്രത്യേകിച്ച് ഞാൻ വിചാരിച്ചു ചിലപ്പോ ഇപ്പോഴൊന്നും ഉണ്ടാവില്ല എന്ന് വിചാരിച്ചു. അങ്ങനത്തെ ഒരു ട്വിസ്റ്റ് സ്റ്റാർട്ടിങ് തന്നെ പ്രകാശ് രാജ് കുറച്ചും കൂടി ഉണ്ടാവുന്നുള്ളൊരു അല്ലേ, അങ്ങനെ വിചാരിക്കുന്നത്. കാരണം ആ ഒരു സോങ് കഴിഞ്ഞ് ഓക്കെ നെക്സ്റ്റ് എന്തെങ്കിലും നല്ല സീനൊക്കെ ആയിരിക്കും. ആൻഡ് ആഫ്റ്റർ ദാറ്റ് ലൈക്ക് സിറ്റുവേഷൻസ് ലൈക്ക് അപ്സൈഡ് ഡൗൺ എന്ന് പറയാം ടോട്ടലി. അതായത് ഹി വാസ് ലിവിങ് ഇൻ എ വെരി ബിഗ് ബംഗ്ലാ, അവിടെ നിന്ന് മാറിയിട്ട് ലൈക്ക് ഒരു വീട്ടില് ഈവൻ ലൈക്ക് അവർക്ക് അതൊരു ചെറിയ വീടാണ്. അതെ. പിന്നെ അതുപോലെ തന്നെ ആളുടെ ലൈഫിന്റെ ആ ഒരു സംഭവം കാണിക്കും ചെയ്തു. അതായത് ഓരോ യാത്ര ചെയ്യുമ്പോൾ ഉണ്ടാവുന്ന ആ ഒരു കഷ്ടതകളും സാധനങ്ങളൊക്കെ. ബട്ട് he is managing everything with that. And also like ആ ഒരു ഫസ്റ്റ് സീനിൽ തന്നെ മാക്സിമം നമുക്ക് ആ ഒരു നരേഷൻ നല്ല രീതിക്ക് തന്നെ ചെയ്യാനായിട്ട് അദ്ദേഹം ശ്രമിച്ചിട്ടുണ്ട്. ബിക്കോസ് ലൈക്ക് ഇറ്റ്സ് എ സ്റ്റോറി, ലൈക്ക് ഒരു സ്റ്റോറി ടെല്ലിംഗ് ആയിരുന്നു ആ ഒരു ഫസ്റ്റ് സീൻ കേട്ടോ. ഓൾമോസ്റ്റ് ലൈക്ക് എ സ്റ്റോറി ഡെവലപ്മെന്റ് എന്ന് പറയാം. കാരണം ഫസ്റ്റ് ഷോട്ടിൽ കാണിച്ചിരിക്കുന്ന സീൻ എന്ന് പറയുന്നത് ഡിഫറെന്റ് ആണ്. കാരണം ആ ഒരു ഷോട്ടിന്റെ അകത്ത് നമ്മള് അല്ലു അർജുൻ ഉണ്ട്, അതുപോലെ തന്നെ സമന്ത ഉണ്ട്, പിന്നെ ഉപേന്ദ്ര സാറിന്റെ ഒരു ഷെയ്ഡ് ഷോട്ടും കാണിക്കുന്നുണ്ട്. But I'm not understanding where it is going to, because I think it is like futuristic ആയിട്ടായിരിക്കും വരുന്നത്. പക്ഷെ that is the incident. So there is something actually like opposite definitely ആകും. കാരണം ഉപേന്ദ്ര സാർ എന്ന് പറയുന്ന സമയത്ത് നമ്മൾ that's the reason I was telling in the first, it's like he just like that ഒരു സീനിൽ കൊണ്ടുവരാൻ പറ്റില്ല. ആ ഒരു ഇമ്പോർട്ടൻസ് എന്തായാലും കൊടുക്കണം. അപ്പൊ അതിന്റെ ഒരു സംഭവമാണ് തോന്നുന്നുണ്ട് അവിടെ. എവറിബഡി ഷോക്ക്, ലൈക്ക് നിത്യമേനോൻ ഉണ്ട്, Samantha is there, and so many cast, right? അതുപോലെ തന്നെ ഈ ഒരു സമയത്ത് ഇത്ര വലിയ സിറ്റുവേഷൻ വന്നപ്പോൾ അവിടെ ചേട്ടന്റെ വൈഫ് കറക്റ്റ് ആയിട്ട് കൂടെ നിൽക്കുന്ന ഒരു സംഭവം കാണിക്കുന്നുണ്ടായിരുന്നു അല്ലെ. അതായത് ഡിവോഴ്സ് ചെയ്ത് പോവാന്നൊക്കെ പറഞ്ഞ സമയത്തും ഷീസ് സ്റ്റേയിങ് ആ ഒരു ഫാമിലിയുടെ ആ ഒരു ഭയങ്കരമായിട്ടുള്ള ബോണ്ടിങ്, അതാണ് ത്രിവിക്രം ശ്രീനിവാസിന്റെ എല്ലാ മൂവീസിലും ഉണ്ടാവുക. ഫാമിലി ബോണ്ടിങ് ഭയങ്കര ആ ഒരു എലമെന്റ്, അതായത് എന്താ പറയാ, ആ ഒരു ഫാമിലി സ്റ്റേസ് ടുഗെദർ വാട്ട് എവർ സിറ്റുവേഷൻ കംസ്, ആ ഒരു എലമെന്റ് നന്നായിട്ട് എടുത്ത് കാണിക്കുന്നുണ്ട്. ആൻഡ് ദർ വുഡ് ബി ഹീറോ, ലൈക്ക് ഹി വിൽ ബി ഫൈറ്റിംഗ് വിത്ത് ഓൾ the bad situation, like
എന്തെങ്കിലും ഒരു ബാഡ് ആയിട്ട് വന്നാൽ എങ്ങനെയെങ്കിലും ദാറ്റ്സ് വൺ സീൻ ലൈക്ക് കാണിച്ചത് മറ്റേ ഒരാൾ കത്തിയെടുത്ത് കുത്താൻ വന്നപ്പോ ബിക്കോസ് ആക്ച്വലി ലൈക്ക് ത്രിവിക്രം ശ്രീനിവാസ് ഹീറോസ് വിൽ ബി ലൈക്ക് ഓവർകമ്മിങ് ദ ചാലഞ്ചസ്. ആ ഒരു സംഭവം ഇല്ലേ, എല്ലാത്തിനെയും അങ്ങനെ ഓവർത്രൂ overcome the situations and bring back the glory they had, everything. അങ്ങനെയാണ് ശരിക്കും അദ്ദേഹത്തിന്റെ മൂവി കാണുന്ന സമയത്ത് ഇറ്റ്സ് ഓൾ ലൈക്ക് എ ഫൈറ്റ്, ഒരു ഫൈറ്റ് ഉണ്ടായിരിക്കും അവിടെ. ഇറ്റ്സ് ഫൈറ്റ് വിത്ത് ദ ലൈഫ് അല്ലെ, അതാണ് മെയിൻ ആയിട്ട്. ആൻഡ് അല്ലു അർജുൻ എങ്ങനെയായിരിക്കും ആ ഒരു റോള് ഹാൻഡിൽ ചെയ്യുന്നത് എന്നുള്ളത് അറിയാൻ പറ്റും. ഐ ആം റിയലി സർപ്രൈസ്ഡ്. ടിൽ നൗ അല്ലു അർജുന്റെ ആ ഒരു റോള് ക്യാരക്ടർ ആയിട്ട് തന്നെ നിൽക്കുന്നുണ്ട് മാക്സിമം. അതായത് അല്ലു അർജുന്റെ എലമെന്റ്സ് ഉണ്ടോ എന്ന് വെച്ചാൽ ആകെ സോങ്സിൽ മാത്രമേ അധികം കാണിക്കുന്നുള്ളൂ. എല്ലാത്ത സ്ഥലത്തൊക്കെ അല്ലു അർജുൻ ആ ഒരു ക്യാരക്ടർ തന്നെ കംപ്ലീറ്റ്ലി ക്യാരക്ടർ ആയിട്ട് മാക്സിമം. അതായത് ദർ ഇസ് എ പോയിന്റ് ലൈക്ക് the point he would break. നമ്മളെ വിചാരിക്കും ഓക്കെ he can't handle the situation എന്ന് വിചാരിക്കുമ്പോൾ somehow he is like keeping a hold on the situation. അത് മൂവ് ഓൺ ചെയ്യാൻ നോക്കുന്ന ഹാൻഡ്ലിങ് ഓഫ് ദ ഫാമിലി ആൻഡ് എസ്പെഷ്യലി ഫാദർ ആണെങ്കിൽ കൈൻഡ് പേഴ്സൺ ആണ്. അപ്പൊ അദ്ദേഹത്തിന് മോശം വരാത്ത രീതിയിലാണ് എല്ലാം ചെയ്യുന്നതും. പക്ഷേ there are some people actually always trying to block his way അല്ലെ, because that ജോബിൽ തന്നെ he was trying to get. അപ്പൊ അങ്ങനത്തെ എന്തൊക്കെയോ കുറെ സംഭവങ്ങളുണ്ട്. സോ എങ്ങനെയാണ് what is next, and 1 year he said like ആ കുട്ടീനോട് പറഞ്ഞിട്ടുണ്ട് 1 yearനുള്ള ഒരു വർഷം നമുക്ക് ഇവിടെ നിൽക്കാം, അതിന് ശേഷം നമുക്ക് തിരിച്ചു പോവാം. സോ ഹിസ് പ്ലാൻ ഇസ് ടു ടേക്ക് ബാക്ക് എവറിത്തിങ് ആ ഒരു 1 yearല്. അപ്പൊ എന്താ സംഭവം നമുക്ക് അടുത്ത സീനിൽ കാണാം. അത്രയേ ഉള്ളൂ.